안녕하세요. 서울 으뜸택시입니다. 그랜저 GN7 운전석 문 열 때 마찰 소음이 빈번하게 발생하는데 한방에 해결할 수 있는 팁을 드리겠습니다. 지금 보이는 삼각형 모양의 창문 고무와 A필러 쪽의 웨더 스트립하고의 마찰, 간섭 소리인 것 같습니다. 지금 보이는 제품은 독일 제품으로 고무 보호제입니다. 모든 차량에 사용 가능합니다. 사용 방법도 간단하고요. 이런 식으로 고무에 발라주시기만 하면 됩니다. 이거 진짜 괜찮은 추천 제품인데요. 많은 분들이 어디서 사셨는지 여쭤보더라고요. 그래서 영상 맨 마지막에 자세히 알려드릴게요. 저는 이 삼각형 부분과 웨더 스트립하고 닿는 그 부분들을 집중적으로 발랐습니다. 지금은 전체적으로 웨더 스트립 부분들을 발랐습니다. 이 제품을 사용 후 문을 열었을 때 찌그럭거리는 소리가 사라졌습니다. 이 제품의 이름은 넥스트젯이고요. 쿠팡이나 네이버에서 검색해 보세요. 지금까지 시청해 주셔서 감사합니다. 오늘도 즐거운 하루 되시고요. 안전 운행하세요.